హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. చెన్నైలో మీ పద్మ. ఈరోజు నేను ఒక నేచురల్ అయిన ఇంగ్రీడియంట్స్తో మీకు కషాయం చేసి చూపించబోతున్నా. దీనికి కావలసిన ఇంగ్రీడియంట్స్ తమలపాకులు అండి. ఇవి కొట్లో అమ్మేవి కాదు, ఇంట్లో పెరిగేవి. అలానే వామాకులు ఒక 5 తీసుకోండి. కొంచెం ధనియాలు, తర్వాత కొంచెం జీలకర్ర, కొంచెం మిరియాలు, 2 స్పూన్స్ నాటు బెల్లం. ఇప్పుడు ప్యాన్ పెట్టుకోండి. ప్యాన్లో ఫస్ట్ 1 గ్లాస్ ఆఫ్ వాటర్ పోసుకున్నాను. ఆ తర్వాతే మనం స్టవ్ని ఆన్ చేసుకోవాలి. ఇప్పుడు ఈ నీళ్ళల్లో మనం వామాకుని రెండుగా తుంచి వేసుకోవాలన్నమాట. ఆ తర్వాత తమలపాకులు ఉన్నాయి కదండి, కొట్లో అమ్మే తమలపాకులతో ఈ కషాయాన్ని మనం చెయ్యకూడదు. ఇంట్లో పెరిగే వాటితోనే చెయ్యాలి. వాటిని రెండుగా తుంచి అన్ని ఆకుల్ని ఇందులో వేసుకోండి. వామాకులు ఒక 5, తమలపాకులు ఒక 5 తీసుకున్నా. ఇది నేను 1 గ్లాస్ తయారు చేస్తున్నా. మీరు ఒక 3 గ్లాస్ అనుకోండి. ఒక గుప్పుడు వామాకులు వేసుకోండి, ఒక 10 తమలపాకులు వేసుకోండి. జీలకర్ర అవి కూడా కొంచెం పెంచుకోండి. ఇప్పుడు ఈ నీళ్ళల్లో మిరియాలు వేసాను, తర్వాత జీలకర్ర, ధనియాలు, మనం తీసి పెట్టుకున్న 2 స్పూన్స్ బెల్లం ఉంది కదా, అది కూడా ఈ టైంలోనే వేసుకోవాలండి. వేసుకొని బాగా మరగనివ్వాలి. ఇది ఎందుకు తయారు చేస్తున్నానో నేను చెప్పలేదు కదా. ఇది వచ్చి మన గుండెల్లో పేరుకున్న నిమ్మునంతా ఇది తాగడం వలన జలుబు ద్వారా బయటకు వచ్చేస్తుంది అన్నమాట. ఇది చాలా మంచి కషాయం అండి. ఇది తాగితే వారానికి 2 సార్లు తాగితే ఒక 2-3 వారాలు తాగారనుకోండి, లోపల ఉన్న నిమ్మును తగ్గిస్తుంది. ఈ తమలపాకులు మన ఇమ్యూనిటీ పవర్ని బాగా పెంచుతుందన్నమాట. చిన్నపిల్లలకు వచ్చి పాలాడతో ఒక పాలాడ ఇవ్వచ్చు 1 to 2 ఇయర్స్ ఉన్న వాళ్ళకి. ఇంకొంచెం పెద్ద పిల్లలకి ఒక ½ గ్లాస్ ఇవ్వచ్చు. పెద్దవాళ్ళు వచ్చి 1 గ్లాస్ చొప్పున తాగొచ్చు. ఇప్పుడు ఇవి నీళ్ళల్లో ఒక 5 to 7 మినిట్స్ బాగా బాయిల్ చేయాలండి. ఇప్పుడు ఫ్లేమ్ని వచ్చి మనం బాగా హైలో పెట్టుకోవాలి. అప్పుడే బాగా తెర్లి ఇందులో ఉన్న ఎసెన్స్ అంతా నీళ్ళల్లోకి దిగుతుందన్నమాట. వీటిలో ఉన్నవన్నీ నేచురల్ అయినవండి. అందువలన మన ఒంటికి కూడా చాలా మంచిది. పిల్లలకు కూడా చిన్నప్పటి నుంచి ఇలాంటి కషాయాలు అలాంటివి ఇవ్వడం వలన వాళ్ళకు వచ్చే చిన్న రోగాల నుంచి మనం బయటకు తీసుకురావచ్చు. అంతేనండి, అయిపోయింది. ఇప్పుడు దీన్ని వడగట్టుకోవాలి. ప్లాస్టిక్ దాంతో వడగట్టుకోకూడదు. ఈ వీడియో మీకు నచ్చినట్లయితే ఫ్రెండ్స్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మంచి హోమ్ రెమెడీస్తో మళ్ళీ మీ ముందుకు వస్తాను. చూసారా ఎంత బాగుందో, మంచి సువాసనతో ఉంది. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.